ভাত খেলা বেলে ঝাড়া লাগলে কেনতা করি বন্ধ করমি মুই আর নি বাঁচেন নেহলে রিপ্লাই টিকে দিও জলদি তুমি অধৈর্য নি হুও अच्छा তুমি কিছু নি হুও তুমি বাঁচব ठीक है মুই তুমকু বঁচামি তুমকু মুই উষ গুটে বতে দৌছে কাଣା করব যে শুনো ধ্যান করি ठीक है তুমি কাଣା করব গোয়াড় হলদি গুটে তুমি খিরখিরা করে বাটব আর তারপরে কিনি উইল গুটে এড়েটা আনব সেটাকে দুই ফাল করে দেব আর সে উইল দিন কিনি সে গোয়াড় হলদিকে পুরা বরবর আগে দিয়ে দেব আর তারপরে কিনি সে উইলকে তোমার বড়কিন কিনি ছাপি হব রন্ধা মত যারে আনব আর সকালু বেলবুড়া তক পিব ইটা ধ্যান রাখব যে কিনি সে উইলকে তোমার বড়কিনু বেলবুড়া তক নি হিটাব তারপরে দেখব तुमको पूरा पूरी ऑयल लागबा तुम झाड़ा बिल्कुल बंद हो जावा और फिर भी तुम झाड़ा जदि बंद नहीं है बोले आर गुटे उपाय तुमको कही दूचे तुम्हें काना करब कचा महुल और फलसा फूल के तुम्हें कि सकालू बेलबुड़ा तक सिजाब ठीक है और तारपरे किनी तुम्हें से रस के किनी पी देव ढक ढक करी और तारपरे किनी 4 दिन तक भात नहीं खाब देखब तुम झाड़ा पूरा पूरी बिल्कुल बंद हो जावा आर हेकर झाड़ा झुड़ी तुमको लागे नी तुम पूरा पूरी बिल्कुल ठीक है जीवो।